안녕하세요. 저는 세브란스 어린이병원 소아호흡기 알레르기과의 김경원입니다. 소아 천식이라는 거는 성인 천식과 마찬가지로 기관지, 숨쉬는 길에 그 만성적인 염증 때문에 나타나는 질병입니다. 이 만성적인 염증이 알레르기와 관련해서 나타날 수도 있고 그것 외에도 다른 원인으로 나타날 수가 있는데요. 이런 그 만성적인 기도 염증으로 인해서 기도가 좁아지게 되면은 보통 기침과 호흡곤란, 가슴 답답함, 어떤 아이들은 가슴이 아프다고 표현하는 아이들도 있고요. 그리고 숨 쉴 때 좀 쌕쌕거리는 소리가 나타나기도 합니다. 이런 증상들을 반복적으로 만성적으로 보이는 경우에 천식을 의심할 수가 있고 이런 만성적인 염증으로 일어나는 기도 질환을 천식이라고 합니다. 네, 천식을 일단 의심해야지 검사를 할 수가 있는데요. 천식을 의심하게 하는 증상은 보통 아까 말씀드린 그런 호흡기 증상들이 반복적이고 만성적으로 일어나는 겁니다. 보통 기침은 굉장히 흔한 호흡기 증상인데요. 이 기침이 감기 등으로도 나타날 수 있겠죠. 근데 그 감기 등으로 나타나는 증상은 일단 감기 바이러스가 들어와서 그거가 악화돼서 증상을 만들고 호전되는 일종의 이렇게 산처럼 증상의 그 언덕을 지나가면서 좋아지고 끝나는 이런 기침, 호흡기 증상들이 대부분입니다. 그런데 이 천식으로 나타나는 기침은 이런 언덕을 넘어가는 것 같은 그런 증상의 시작, 악화, 그 다음에 호전 이렇게 보이는 게 아니라 이게 어느 순간에 뜬금없이 나타났다가 없어졌다가 다시 그랬다가 없어졌다가 또는 뭐 아니면은 쭉 지속되는 경우도 있고 밤새 기침을 했는데 아침에 일어나면 멀쩡하다든지 이런 식으로 나타나는 경우도 있고 뭔가 감기나 그 기관지염 이런 걸로 일어나는 기침과 뭔가 다른 그런 특징을 보이게 됩니다. 그리고 멀쩡했던 아이가 뛴다든지 찬바람을 맞는다든지 그러면 또 막 기침을 하고 호흡곤란이 일어나기도 하고 운동 중에 나타나기도 하고 웃을 때 막 깔깔거리고 막 웃을 때 나타나기도 하고 그리고 뭐 노래할 때 나타나기도 하고 이런 일반적이지 않은 뭔가 수상한 증상이 나타날 때 천식을 의심할 수 있고요. 가장 포인트는 이게 반복적으로 나타나는 것입니다. 그래서 반복적으로 나타날 때는 일단은 조금 수상한 기침, 호흡기 증상, 숨참 이런 게 보이면은 검사가 필요하고 이런 수상할 때는 꼭 그 의사 선생님과 상의해서 검사를 진행할지에 대해서 상의를 하셔야 될 것 같습니다. 원인은 아직까지 이렇게 명확하게 한마디로 말씀드리기는 어렵습니다. 천식은 보통 이제 유전적인 경향을 가지는 질환이다 이렇게 알려져 있습니다. 그래서 보통 소위 닮는 정도의 유전적인 성향은 보이고요. 그래서 부모님께서 천식이 있는 경우에 아이가 천식이 있을 가능성이 없는 부모로부터 태어난 아이들보다는 좀 높다고 보고 있고요. 그런 유전적인 경향은 그 환경적인 영향과 굉장히 복합적인 반응을 통해서 질병으로 발생을 한다. 라고 알려져 있습니다. 그래서 이 유전적인 경향이 무엇인지, 유전적으로 약하게, 환경에 취약하게 만드는 유전자가 무엇인지에 대한 연구는 계속이 되고 있고, 그래서 그런 것들이, 그런 유전자를 가진 사람들이 어떤 특정 환경을 만났을 때 이제 천식이 생긴다 이렇게 생각을 하고 있습니다. 이 특정 환경에 노출되는 게 보통은 이제 알레르기가 있다 없다 뭐 이렇게 얘기를 하게 되는데 알레르기가 있는 사람들도 일단 특정 취약한 유전자를 가진 사람이 어떤 특정 환경을 만났을 때 생긴다 이렇게 생각을 하고 있거든요. 이 알레르기는 보통 이제 특정 물질에 대해서 특정 원인에 대해서 과민한 반응을 나타나는 게 이제 알레르기다 이렇게 얘기를 하는데 가장 흔하게는 진먼지 진드기에 알레르기가 있는 게 가장 흔합니다. 요즘 또 애완동물 굉장히 많이 키우시잖아요. 그래서 애완동물에 대한 알레르기도 많이 늘었고요. 그리고 이제 봄이 오기 시작하는데 이 봄철에는 또 꽃가루에 대해서 알레르기가 있는 사람들이 또 고생하는 시기입니다. 이렇게 특정 물질에 대해서 과민한 면역 반응을 통해서 코나
뭐 기관지나 이런 데 이제 병이 생기고 그게 자꾸 반복되면 그게 모두 통칭해서 저희가 알레르기 질환이다 이렇게 부르고 천식도 그 중에 하나입니다. 천식은 일단 만성질환이다 말씀을 드렸는데요. 관리가 가장 중요합니다. 그 관리에 가장 기본으로 해당되는 게 그 환자에게 취약한 그런 환경들을 관리하는 게 일단 1번이고요. 그런 환경 관리를 기본으로 해서 그 기도의 염증을 줄여주는 그런 치료를 하게 됩니다. 환경 관리만으로도 좋아지는 경우가 있습니다. 예를 들어서 진먼지 진드기 알레르기가 있다. 근데 진먼지 진드기 환경 관리를 해주었더니 증상이 호전되더라. 이런 경우도 있고요. 강아지 강아지 비듬에 대해서 알레르기가 있다라고 했을 때 강아지를 회피함으로써 그런 알레르기 원인을 피함으로써 증상을 조절할 수 있는 방안이 하나가 있고요. 그것만으로 안 되는 경우에는 이제 약물 치료를 해야 되고, 이 약물 치료는 보통은 증상을 완화시키는 약물 치료가 있고 증상을 조절하는 조절제의 완화 치료가 있습니다. 그래서 그 증상 조절제는 아까 말씀드린 대로 천식은 만성 질환이기 때문에 그 기도 염증을 줄여주기 위한 치료이기 때문에 좀 장기간 사용을 하게 되고 그 장기간 사용하는 중에 조절을 할 수 있도록 전문의와 상의를 하셔야 됩니다. 보통은 아까 좀 닮는다고 그렇게 말씀을 드렸는데 되게 집집마다 그 호흡기 증상에 대한 역치가 좀 다른 것 같습니다. 그러니까 이게 천식이 있으신 부모님의 아이들의 천식 진단은 오히려 좀 쉬운 경우가 있고요. 그러니까 경험을 했기 때문에 천식을 의심하시면서 오는 경우도 있고, 어떤 가정은 이제 굉장히 나중에 오는 경우도 있습니다. 어쨌든 감기랑 다르고 계속 만성적으로 반복되는 그런 호흡기 증상을 보일 때는 가까운 병원을 가셔서 조금 혹시 천식이 의심되지는 않는지, 호흡기 관리가 필요하지는 않은지 그런 체크를 해보셔야 될 것 같고요. 또 한 가지 제가 말씀드리고 싶은 거는 환경관리에 대한 것인데, 진먼지 진드기 환경관리, 뭐 애완동물에 대한 환경관리 뭐 이런 것들은 하루 이틀 하고 마는 게 아니거든요. 근데 제가 보통 환자분들이나 보호자분들에게 말씀드리는 거는 지속 가능한 것을 하셨으면 좋겠습니다. 하루 이틀 하고 마는 게 아니다. 그러니까 그 지속 가능하게 만드는 것 중에 가장 쉬운 거는 치우는 거이거든요. 회피하는 거입니다. 일단 침구류의 위에 있는 봉제 인형부터 치우시고 시작을 하셔라 이렇게 말씀을 드리는데요. 할 수 있는 만큼 너무 스트레스 받지 않고 절대로 청소를 안 해서 생기는 병은 아닙니다. 그러니까 너무 걱정하지 마시고 거기에 대해서 죄책감을 느끼실 필요도 없고 일단은 지속 가능한 환경관리를 해주십사 부탁을 드리고요. 증상이 조절이 되는 정도의 관리를 통해서 조절이 되는 경우도 있고 약물 치료가 필요한 경우도 있고 그보다 더 단계를 높여서 면역 치료 등이 필요한 경우도 있습니다. 그래서 여러 가지 뭐 대책들이 있으니까 고민하지 마시고 가까운 병원에서 좀 치료를 받으시면 좋을 것 같습니다.